এই, তোরা সিলেটর আমার আস্তে, উবা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স। অতদিন আছলা বেটাইন, এবলা উছলি গেছইন বেটিন। কামলা ফুড়িন অকল ভাইরাল অইতা করিয়া উছলি গেছইন তারা। সিলেট গিয়া তারা গালাগালি করের। অস্থির তুফান আর কুমিল্লার ফুয়া তো কম আছলো। তাই ইটার থাকিয়া 50 চামচ বলান। বুঝছইন নি? এমন আপত্তিকর ভাষায় তাই গালাগালি করে, যেটা তো আমি কুনু সময়ও ইউটিউবো দেখানি তো দূরর কথা, আমি ফেসবুকো যা, মানে, দেখানি সম্ভব নায়। সো আউক্কা আগে ভিডিও দেখি আই। এই, তোরা সিলেটর আমার, আরে ভিডিও দেখ। আস্তে, উবা। এই, তোকে সিলেটর কি করে জানোস? আমগো দেশে আইয়া 1500, 2000 টেকা ভাড়া দিতারে না, ফ্যামিলি লইয়া আইয়া থায়। ইখান তো আসলে তুই তোর কথা মানে কইলে, তুমরা তুমরার খান মানে তুলিয়া ধরলায়। তুমরা সিলেট আও, আইয়া 1500, 2000 টেকা দিয়া ঘর ভাড়া দিয়া কলোনিত থাকো। তোরা তো বিদেশ থাকস না, প্রবাসে, পারলে তোকে পাসপোর্ট নাম্বারটা আমারে দে, দিয়া বয়স দে, দে কত বড় কলজা। मारो, मुझे मारो, मारो, मुझे मारो, मारो। नहीं, ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। আমার বাড়ির সামনে মিল আছে, টেক্সটাইল মিল আছে, গার্মেন্টস আছে, ধানের খলা আছে, জুট মিল আছে। কিতা কইছে ভিউয়ার্স, তাইর বাড়ির ধানের খলা আছে, মিল আছে, টেক্সটাইল মিল না কিতা কইছে তা আছে, যত খাসরা জাগা সব তাইর বাড়ির কান্দাত। আর আমরার সিলেট কিতা কিতা আছে, যেটা তো আমি আপনারার আগর ভিডিওত কইছিও। সো ই ভিডিও যদি আপনারা দেখিয়া না থাকইন, তাইলে অবশ্যই আপনারা ভিডিওর ডিসক্রিপশন লিংকো ভিডিওর লিংক আমি দিলাইমু, বা I button থাকি আপনারা ক্লিক করিয়া দেখতা পারবা যে আমার সিলেট কিতা কিতা আছে, বুঝছইন নি? সিলেটর ঘরর সিলেটে, তগো সিলেট কি আমগো যাইবার লাগে রে? তোরা দি আমগো দেশে আহস। আমরা যদি টঙ্গি বন্ধ করে দেই, এয়ারপোর্ট বন্ধ করে দেই, তো তোরা বিমানো উঠবি কেমনে? এয়ারপোর্ট বন্ধ করে দেই, তো তোরা বিমানো উঠবি কেমনে? টঙ্গি গেঞ্জা তো আমার খালি না জায়গা নাকি? ডেইলি সিলেটের বদনাম একটা কইরা ভিডিও বানাইতে পারি, বুঝছস? আনা খাইয়া মরবায়, আনা খাইয়া মরবায়, বুঝছো নি? খালি বিমানটা চালু হোক, বাড়িতে গিয়া ডেইলি 10টা করে ভিডিও বানামু, আর যেটার পামু সিলেট কাপড় খুইল্লা ই বিমানর ফ্লাইট তোর জীবনর আখরি ফ্লাইট অইবো, বুঝছস নি? मारो, मुझे मारो, मारो, मुझे मारो, मारो। नहीं, ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। কুমিল্লার যেগে এখন গালাগালি করের, এই ফুয়ার বাড়ি কুমিল্লাত। তুফানরে আমি ছাড়ি দিছি, আমার মন্ত্রী মহোদয় মাফ করি দিলাইছইন, সিলেটর মানষে মাফ করি দিলাইছইন। উমান যেগু আছয়, তোরে মাফ করতাম না, ইনশাআল্লাহ। কেগে কিতা কইলো, ইতাত কুনু ধরনর চিন্তা নাই। সিলেটো জন্ম যার, 101 গুণ তার। সিলেটিরে অপমান করিয়া, সিলেটিরে গালিয়া, সিলেটিরে বকিয়া ভাইরাল অইতে পারতে না। ভাইরাস বানাইমু, ভাইরাস বানাইমু। তুফানরে মাফ করি দিলাইছি, একটা অইলো ইয়েলো সিগন্যাল। তুমরার মতো উন্দুর অকলরে ধরতে গেলে সিলেটির সময় লাগে না। প্রবাস থাকি বইয়া যারা ই ধরনর কাম করের, আমি সবার কাছে রিকোয়েস্ট কররাম, প্লিজ, আপনারা সবটা বাদ দেউক্কা। সবটার পরে আমরা বাংলাদেশি, আমরার পূর্বপুরুষ অকলে যদি দেশ স্বাধীন না করতো, তাইলে অথবা আমরা বাংলাদেশরে, আমরা আর পিছনে বাংলাদেশ বাঙালি লাগাইতে পারলাম না এনে। এবং এখন যে আপনারা খাইরা, থাকরা, পিন্দিরা, ঘুমাইরা, আর অনলাইনো আইয়া টিকটকর মাঝে গালাগালি কররা, ইতা করার চান্স পাইরা না এনে। সো আপনারা সবার কাছে আমার রিকোয়েস্ট, আপনারা ইতা বাদ দেউক্কা, প্লিজ, আর করইন না জানি ইতা। সো ভিউয়ার্স, অতটুকু আছলো আজকের ভিডিও। মানে আজকের ভিডিওটা দেখিয়া মানে অবাক অই গেলাম। অতদিন খালি বেটাইন দেখলাম, এবলা দেখিয়ার বেটিন। আর আমি আমার টপিকটা চেঞ্জও করতাম পারিয়ার না, কইরাম যে অন্য টপিকে কুনু ভিডিও বানাইতাম, তার সুযোগ আমি আর পাইরাম না, বুঝছইন নি? সো ভিউয়ার্স, অতটুকু আছলো আমার আজকের ভিডিও। ভিডিও আপনারা মাস্ট শেয়ার করবা, শেয়ার করিয়া সবরে দেখার সুযোগ করিয়া দিবা। আর নেক্সট ভিডিও দেখার লাগি অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করিয়া আপনারা bell icon press করিয়া রাখবা, যাতে আমার প্রথম নোটিফিকেশন আপনার কাছে যায়। সো ভালা থাকবা, সুস্থ থাকবা এবং সব সময় সবরে ভালা রাখার চেষ্টা করবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।